내 자신을 사랑하는 법을 모르고 내 자신을 조금 더 사랑하는 법을 알고 싶고 내 자신을 있는 그대로 받아들이지 못하는 분들께 당신은 있는 그대로 충분하다고 괜찮다고 말해주고 싶습니다. 나라서 참 좋다고 오늘도 함께 주문을 외워봐요. 나 있는 그대로 참 좋다. 슬픔을 삼킨다는 것. 어떠한 일에 즐거워하는 것만큼 어떠한 일에 슬퍼하는 것에도 관대해질 필요가 있다. 이 세상에 의미 없는 감정은 없다. 슬픔을 이겨내는 가장 효과적인 방법은 바로 기간을 정해두는 것이다. 슬픔이 찾아왔을 때 모르는 척도 해봤고 애써 씩씩한 척도 해봤지만 소용이 없었다. 슬픔을 외면하면 당장은 효과를 볼 수 있지만 언젠가는 묵혀두었던 슬픔이 예상하지 못한 방식으로 터져나왔다. 슬픔을 모른 척 했을 때는 자꾸만 우울의 늪으로 빠져들어갔다. 겉으로 보기에는 분명 괜찮아 보여도 웃어도 웃는 게 아니었다. 내 감정이 오히려 더 모호해져서 우울해졌다. 슬프지만 씩씩한 척 할 때는 남들 앞에서는 괜찮다가도 혼자 남겨지면 슬픔이 배가 되었다. 슬픔을 외면하니 더 힘들어진다는 사실을 깨닫고는 슬픔을 피하지 않기로 했다. 그런데 그건 나름대로 부작용이 있었다. 밑도 끝도 없이 슬퍼하니까 점점 걷잡을 수 없이 피폐해졌다. 지금 시간이 흐르고 있는지 달력이 넘어가고 있는지 계절이 바뀌고 있는지 세월에 무감각해졌다. 이대로는 내 삶이 위태로워지겠다는 생각이 들었다. 이런저런 과정을 겪고 나서야 찾은 것이 바로 이 방법이었다. 기간을 정해두고 슬퍼하는 것. 일주일이면 일주일, 한 달이면 한 달. 딱 그때까지만 온전히 슬퍼하고 그날 이후로는 일상으로 다시 돌아오는 것이다. 어찌 보면 나 자신과의 약속이다. 약속을 하는 것도 약속을 지켜내는 것도 모두 나의 몫. 물론 오차 범위는 조금씩 생긴다. 한 달만 슬퍼하자 했지만 마음대로 되지 않아 예상보다 더 오래 슬퍼할 때도 있다. 하지만 그런 경우에도 맞다. 내가 한 달만 힘들어하기로 했는데 벌써 한 달이 넘었네 라는 생각이 비상벨처럼 울린다. 그러면 슬픔도 차차 나아진다. 사람들은 슬픔을 등에 메고 사는 것 같다. 머리끝까지 쌓여있는 슬픔을 토해내지 않는다. 나는 그게 참 걱정이다. 사람은 다양한 감정을 느끼며 살아야 하는데 슬픔은 안 좋은 것이라는 부정적인 인식 때문에 좀처럼 슬픔을 표현하지 않는다. 어떤 일에 즐거워하는 것만큼 어떤 일에 슬퍼하는 것에도 관대해질 필요가 있다. 이 세상에 의미 없는 감정은 없다. 슬픔은 안 좋은 것이 아니다. 견딜 수 있는 마음을 주세요. 살다 보면 이런 일 저런 일 다 겪어야 한다는 것을 압니다. 지금껏 제가 겪은 일들은 어쩌면 작은 일인지도 모르죠. 더 큰 어려움이 찾아올 수 있다는 것도 압니다. 힘들다고 낑낑거리는 내 모습이 어쩌면 하룻강아지 투정처럼 보였을 수도 있습니다. 이슬비에도 흠뻑 젖어버리는 나이니까요. 힘든 상황을 주지 말라고 바라지는 않겠습니다. 그건 제 욕심일 테니까요. 불가능한 일이니까요. 그러니 힘든 상황 속에서 묵묵히 견딜 수 있는 마음을 주세요. 제가 포기하지 않도록. 편하게 살고 싶은 게 아니라 잘 살고 싶습니다. 여기서 잘 산다는 것은 돈을 많이 벌고 높은 자리에 앉는 것이 아닙니다. 하고 싶은 일을 하고 그 속에서 행복을 느끼는 것입니다. 돈이 많으면 다 되는 세상입니다. 자리가 높으면 다 되는 세상입니다. 그래서 돈도 많이 벌고 싶고 높은 자리에도 오르고 싶습니다. 하지만 돈을 벌더라도 제가 행복한 일을 하면서 벌고 높은 자리에 올라가더라도 저의 능력을 인정받아 오르고 싶습니다. 제가 바라는 삶을 쫓으려면 힘든 상황이 시시때때로 찾아올 것을 압니다. 그러니 힘든 상황 속에서 꿋꿋이 견딜 수 있는 마음을 주세요. 제가
도망치지 않도록. 꼭 지키고 싶은 가치관이 있습니다. 무엇에도 흔들리지 말아야 하는 것이 가치관이지만 살다 보면 가치관을 뒤흔들 수 있는 일이 생길 수 있다는 것을 압니다. 그건 제가 올바른 사람으로 살지 올바르지 못한 사람으로 살지 기로에서는 시험일 수도 있습니다. 아마도 이 시험은 죽을 때까지 치를 수도 있겠죠. 하지만 기로에 몇 번을 서든 몇 번의 시험을 치르든 망설임 없이 올바른 선택을 하고 싶습니다. 올바른 것과 올바르지 않은 것을 구분하지 못하는 사람이 되고 싶지는 않습니다. 그런 힘든 상황 속에서 의연히 견딜 수 있는 마음을 주세요. 제가 약해지지 않도록. 아무리 힘들더라도 견딜 수 있는 마음을 주세요. 어떤 상황이든 똑바로 마주할 수 있는 우직함을 주세요. 스스로를 괴롭히지 않게 해주세요. 부디. 사랑이 서툴고 힘겨운 나에게 사랑 앞에 용기 있었다. 마음 주문. 이별을 세워보았다. 우리는 매번 이별하면서 산다. 나이가 들수록 더 자연스럽게 느껴지는 일은 만남이 아닌 이별이었다. 이별이 두려워서 어긋난 인연을 끊어내지 못했던 순간이 있었다. 참 희한하게도 아니라는 것을 알면서도 끊어내지 못했다. 그때는 인연의 끈을 놓지 못하는 게 아직 그 사람에 대한 마음이 남아있기 때문이라고 생각했다. 그래서 미련이 흙투성이가 되도록 바닥을 질질 끌고 다녔다. 하지만 그 이유를 잘 들여다보면 그에게 감정이 남아서가 아니라 이별 후에 내 모습을 감당할 자신이 없어서였다. 길었던 손톱을 잘라내도 한동안 그 허전함이 남아있는데 내 안에 있던 추억을 잘라내는 건 오죽할까. 그 허전함이 두려워서 아닌 인연을 붙잡은 채 시간을 쓰고 감정을 쏟고 상처를 받았다. 손톱을 제때 잘라내지 않으면 삐뚤게 부러지는 것처럼 추억도 마찬가지다. 끊어내야 할 때 끊어내지 못하면 좋았던 추억마저 더럽혀진다. 새하얀 운동화에 흙비가 튀는 것처럼 추억도 마찬가지다. 얼룩진 부분을 지우려다 결국 모든 추억을 드러내야 한다. 어른이 되고 나서 느낀 건 우리는 매번 이별하며 살아간다는 것이다. 살다 보면 꼭 사랑하던 사람과의 이별이 아니더라도 우리가 경험하는 이별은 꽤 많다. 친구들과 헤어져야 할 때도, 부모님과 떨어져야 할 때도, 아끼는 물건을 팔아야 할 때도, 꿈과 멀어져야 할 때도 있다. 내 안에 있던 것이 밖으로 나가면 그게 다 이별인 것이다. 우리는 매 순간 이별을 하며 산다. 가진다는 것은 곧 이별할 수도 있다는 것이다. 가진 게 있다는 건 잃을 것도 있다는 의미니까. 예전에는 갖고 싶은 게 있으면 무조건 가져야 했다. 그게 사람이든 물건이든 목표든 가지면 다 괜찮을 것만 같았다. 하지만 손에 쥐고 있는 게 늘 내 것이 아니라는 걸 알고 난 뒤에는 무언가를 가진다는 것이 썩 달갑지 않게 다가온다. 언젠간 나에게 아픈 이별로 다가올 수 있다는 걸 알기 때문이다. 이제는 이별이 두렵지 않다. 이별을 겪고 나면 여전히 상처가 남지만 벌어진 상처를 꿰매는 법을 알기 때문이다. 그렇다고 해서 이별 앞에 덤덤해질 수는 없다. 다만 그 끝에서 이별을 받아들일 줄 알게 되었고 이별이 특별한 게 아니라 살다 보면 일어날 수 있는 자연스러운 일이라고 받아들인 것뿐이다. 이별은 사전적 의미로 서로 갈리어 떨어짐이다. 나는 지금까지 내 안에 있던 것과 얼마나 갈라지고 내 곁에 있던 것과 얼마나 떨어졌나. 이별을 천천히 세어보았다. 이름 없는 계절. 너는 나에게 지독한 계절이었다. 계절은 내가 건너뛰고 싶다고 해서 건너뛸 수 있는 것이 아니다. 너도 그렇다. 내가 피하고 싶다고 해서 피할 수 있는 것이 아니었다. 너는
내 인생에서 반드시 겪어야 하는 세월이었다. 너는 봄도 아니었고 여름도 아니고 가을도 아니고 겨울도 아니었다. 너는 몽글몽글했으며 부드럽고 맑은 향기를 품고 있었다. 살면서 한 번도 맞이하지 못했던 계절이라 너의 계절에는 붙여진 이름조차 없었다. 하지만 이름이 없어도 괜찮았다. 내가 기억하면 되니까. 너를 떠올리면 코끝에서 너의 계절이 느껴지니까. 내 안에 나도 잘 모르는데 내 안에 너는 기억해낼 수 있었다. 그건 아마도 내가 너를 좋아하기 때문일 것이다. 차마 헤아릴 수 없을 만큼 너의 모든 것이 내 안을 비집고 들어왔다. 처음부터 우리가 인연이었던 것처럼 너는 내 곁으로 다가왔고 길거리에 수많은 사람처럼 스쳐갈 수 있었는데 너는 나에게 확신을 갖고 곁에 머물렀다. 우연을 운명으로 만든 너였다. 그리고 너는 나의 세계가 되었다. 사랑이었다. 첫 연애, 첫 이별. 추억은 추억이라서 아름답다. 그때의 기분을 느끼고 싶어서 과거를 끄집어낸다면 아름다웠던 추억은 연기처럼 사라진다. 추억은 추억일 때 가장 아름답다. 나에게는 첫 연애였고 첫 이별이었다. 그래도 연애는 둘이서 하는 거라 방법을 몰라도 한 발 두 발 앞으로 나아갔는데 이별은 오로지 혼자 겪어내야 하는 거라 막막했다. 입맛이 없었고 눈물이 계속 나왔다. 치과에서 충치 치료를 하는 것보다 더 시큰거렸다. 마음이 너무 아픈데 이 아픈 마음을 어떻게 해야 달랠 수 있는지 몰랐다. 그래서 나는 그 사람과 자주 걷던 길을 찾아갔다. 그 길목에 서 있으면 그의 환영이 보일 것 같았기 때문이다. 다정하게 내 손을 잡아주던 모습, 이상한 표정을 지으며 나를 웃겨주던 모습, 이어폰을 나눠 끼고 음악을 듣던 모습까지 보고 싶은데 이젠 볼 수 없는 모습들이 그 길 위에 둥둥 떠다닐 것 같았기 때문이다. 나는 예전에 우리가 걷고 있는 모습에 발걸음을 맞춰 걸었다. 그의 키는 나보다 더 컸고 보폭도 더 넓었다. 늘 그 뒤를 종종걸음으로 따라가며 천천히 가라고 투덜댔다. 그 모습들을 상상하며 걸었다. 그때의 나, 그때의 우리. 그러면 마음이 좀 나아질 줄 알았다. 그런데 더 허전했다. 내 곁을 스치는 건 빈 공기뿐이었다. 항상 내 왼쪽에서 느껴지던 온기는 더 이상 느껴지지 않았다. 다시 눈물이 차올랐다. 늘 있던 자리에 그 사람이 없으니 빈자리가 더 크게 느껴졌다. 그 전까지만 해도 이별 때문에 마음이 아팠지만 현실로 와닿지는 않았다. 하지만 그 사람과 함께 걷던 길에 그가 없으니 우리가 정말 헤어졌다는 사실이 피부로 느껴졌다. 다른 사람들은 무심코 지나가는 길이지만 나에겐 그 길 위에 추억이 한움큼 묻어 있으니 걸음걸음마다 가슴이 저려오는 건 어쩌면 당연한 일이었다. 그 사람과 사귈 땐 그 길이 참 예쁘다고 생각했다. 길 모양에 맞춰 피어난 철쭉들, 중간중간에 쉴 수 있도록 마련된 벤치들, 더없이 예쁘고 상냥한 길이라고 생각했다. 혼자가 된 후에 찾아간 그 길은 하나도 예쁘지 않았다. 피어있는 꽃보다 꺾이고 떨어져 있는 꽃들의 눈길이 같고 한 차례 휩쓸고 간 태풍에 지저분해져서 앉을 수조차 없는 벤치들로 가득했다. 그 길 위에서 환하게 웃던 내 모습도 없었다. 멍한 표정으로 혼자 서 있을 뿐이었다. 그 사람과 자주 걷던 길이 따뜻한 온기로 나를 감싸줄 줄 알았는데 쓸쓸한 느낌뿐이었다. 그때 마음이 콕 내려앉았다. 길이 예뻤던 게 아니라 그 사람과 함께인 내 모습이 예뻤던 것이다. 웃고 떠들고 행복해하는 내 모습이 담겨 있어서 그 길이 예뻤던 것이지. 더 이상 웃지 못하고 말할 사람이 없고 행복하지 않은 지금의 나에게는 그 길이 예쁠 리가 없었다.
그 사람과 함께하는 게 아니라면 의미가 없었다. 내 마음을 따뜻하게 데워주던 존재가 하나 사라졌다. 다 끝이 나버렸다. 어느 이별이건 슬프지 않은 이별은 없습니다. 애써 잊으려 노력하면 더 생각나고 더 아프기 때문에 너무 오래 아파하지 마시고 슬플 땐 마음껏 슬퍼해 보는 것도 방법입니다. 단 기간을 정해두고 시간이 지나 돌이켜보면 별것 아닌 일이 될 수도 있고 죽을 만큼 힘들었지만 그것도 돌이켜보면 추억이 될 수도 있으니까요. 오늘은 여기까지입니다. 함께 들어주셔서 감사합니다. 오늘도 모두 고생하셨어요. 남은 시간 편안한 밤 되세요.